བཀྲ་ཤིས་བདེ་ལེགས། ཤོང་ཅ་རོ་པོན་ཨ་ཉོ་ཤིམ་ནི་ཀ་ཊི་བེཊ་ཐུ་བ་ཐ་ལའི་བླ་མ། 티베트 중앙종회에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마는 라다크 사원 및 법륜 센터 축복식을 거행했습니다. 대통령 펜파 츠링은 인도 중부 순방 일정을 계속하고 있습니다. 티베트 중앙정부가 차기 달라이라마 선택권을 중국에 없다고 강력 반발했습니다. 티베트 중앙정부는 인도 여성단체 회장 별세에 애도 메시지를 전했습니다. 티베트 박물관이 라다크의 자비의 해 순회 전시를 성료했습니다. 자비의 해 세계 각국 기념 행사에 관한 소식이 있습니다. 8월 3일 달라이라마는 라다크 레에 위치한 옛 조캉사원의 재건을 위한 초식을 놓으셨습니다. 성하께서는 비와 홍수로 심하게 손상된 사원에 대해 보고를 받으신 후 이를 전례 회복의 기회로 보시며 중국의 티베트 점령과 인도로의 망명에 대해 언급했습니다. ཆ་བཞག་ན། བོད་གངས་ཅན་གྱི་ལྗོངས་ལ་ཡ། ད་མི་རྒྱལ་དབང་སྐུ་ཕྲེང་རིམ་བྱོན་འདུག་བཞུགས་བྱས། ཡིན་ནའི་ད་ཡང་ངའི་མི་ཐོག་དེ་ཨེ་ནི་ཁོ་ཅིག་རྐྱེན་ངན་བྱུང་བྱས། མཐར་ཐུག་དེ་རྐྱེན་ངན་གྲོགས་ལ་ཤར་ནས་དེ་ནས་ཚུར་རང་དབང་ལུང་པ་ཚུར་སླེབས། ཨེ་ནི་རྒྱ་གར་སྔོན་སངས་རྒྱས་ཀྱི་ཆོས་མི་ཐོག་མར་དར་ས། ཨེ་ནི་རྒྱན་དྲུག་མཆོག་གཉིས་ལ་སོགས་པ་དེ་ཚོའི་གྲས་ཀྱི་གང་ལྟར་མི་བསྟན་པའི་བྱ་བ་རྒྱ་ཆེན་སྒྲུབ་སའི་ད་གནས་དེ་ཨེ་ནི་སླེབས་པ་རེད། ངས་སངས་རྒྱས་ཀྱི་བསྟན་པའི་ཞབས་འདེགས་འོ་ད་གང་ལྟར་ངའི་ད་མི་ཚེ་ལོ་130་སོ་གྲངས་ཤིག་བསྡད་ཡ། དེའི་རིང་ལ་ཡང་ངས་བསྟན་པའི་ཞབས་འདེགས་ཧུར་ཐག་པ་ཐག་སྒྲུབ་ཀྱི་རེད། ད་རེས་དཔག་ཚོད་ངས་འདི་ཞིག་ལྷ་ཁང་རྙིང་པ་མར་བཤིག་བྱས་ད་ལྷ་ཁང་གསར་པ་ཞིག་ཡང་ཁྱེད་རང་ཚོས་ད་བཞེངས་ཡག་གི་འཆར་གཞི་རུ་འདུག་སེ་ཡིན་པ་རེད། ད་ལྷ་ཁང་སྟོང་པ་བྱས་པའི་ཧ་ལས་ཡ་ད་འདི་ག་གེ་ཡོད་མ་རེད། ད་དཔེ་ཆ་ལྟ་དགོས་རེད་ད། དཔེ་ཆ་ལྟ་དེ་དཔེ་མ་སྲིད་པའི་གལ་ཆེན་པོ་རེད། ད་ཕྱིན་ཆད་དེ་ཨེ་ནི་མཚན་ཉིད་ཀྱི་གཞུང་། ཚད་མའི་གཞུང་། དབུ་མའི་གཞུང་། དེ་འདྲས་ཁྲིད་ནི་ཁྲིད་ས། ཨེ་ནི་རྩོད་པ་རྩོད་ནས་བརྡར་ཤ་བཅད་ས་དེ་འདྲས་ཅིག་ཡོང་ཡག་གི་ངས་སྨོན་ལམ་རྒྱག་གི་ཡིན། ཨེ་ནི་རེ་བ་ཡོད། ཐུགས་རྗེ་ཆེ། 티베트는 오랜 세월 달라이라마 계승에 의해 통치되었지만 제 시대 중국의 강제 점령으로 우리는 자유의 나라 인도로 오게 되었습니다. 이는 우리에게 전례 회복이었으며 불교가 기원한 이곳에 우리는 그 가르침 계속 전할 수 있게 되었습니다. 달라이라마는 사원의 의미를 공간 그 자체가 아닌 고전 경전의 학습에 있다며 조캉사원의 변증법적 토론과 철학 연구의 중심지가 되기를 기원했습니다. 이후 달라이라마는 라다크 곤파 협회의 요청으로 조클람사르에 위치한 라다크 달마 센터를 방문하시어 불교 철학 공부의 중요성을 다시 강조했습니다. 존자님은 대기법원회에서 변증법 토론에 참여한 비구니들의 활동을 새로운 발전이라고 평가하시고 승려, 비구니, 제자들이 모두가 철학 공부에 힘쓸 것을 독려했습니다. 중앙티베트 행정부의 펜파 츠링 대통령이 지난주 오디샤, 마이판, 바라나시의 티베트인들을 방문하며 인도 중부에서의 공식 일정을 계속하고 있습니다. 중앙티베트 행정부 내무부 차관인 발텐 돈두비 이번 순방에 대해 대통령과 동행했습니다. 지지난주 대통령은 제15차 티베트 여성연합회 총회에 참석했고 집행 중인 공동체 복귀 프로젝트를 시찰하고 기관했으며 사원들, 가정들, 지역 협동조합센터들, 학교들, 영로원들, 그리고 1차 보건의료센터들을 둘러보았습니다. 대통령은 8월 8일 밤늦게 나이니탈로 출발했습니다. 펜파 츠링 대통령과 중앙 티베트 행정부 대변인 텐진 렉셴은 8월 5일 베이징에서 열린 국무원 정보판공실 기자회견에서 소위 티베트 자치구 주석이 한 발언에 대해 강력히 반박했습니다. 주석은 달라이라마 숭하의 환생에 대해 중화인민공화국이 궁극적인 정당성을 가진다고 주장하여 이는 달라이라마이 혼자 결정할 일이 아니라고 말했습니다. 이에 대해 텐진 렉셴은 해당 발언은 노골적인 거짓말이라고 오직 달라이라마 숭하만이 자신의 환생을 결정할 권리가 있다고 강조했습니다. Based on the history, based on the Tibetan Buddhist traditions, the final say and the final authority on the reincarnation of His Holiness lies on His Holiness the Dalai Lama. And His Holiness has many times has reiterated that His Holiness has the authority on this deciding upon the reincarnation of His Holiness Dalai Lama. Nobody else. That includes the Chinese government. 펜파 츠링 대통령은 무신론 국가인 중국이 환생 문제를 정치적 도구로 이용하고 있다고 비판하며 세 가지 논거를 제시했습니다. 첫째는 달라이라마께서는 초청이 있으면 중국과 티베트를 방문할 의향이 있지만 자유가 없는 티베트에 영구적으로 돌아가지 않겠다는 밝혔습니다. 둘째는 중국이 둔병 점수를 들먹이는 것은 8대 이전 달라이라마들의 정통성까지 부정하는 셈이라고 지적했습니다. 셋째는 종교를 믿지 않는 국가가 어떻게 환생을 확인할 수 있냐는 근본적인 의문을 제기했습니다. རྒྱལ་བ་རིན་པོ་ཆེས་བཀའ་སློབ་གནང་པའི་སྐབས་ལ། གལ་སྲིད་ང་བོད་དང་རྒྱ་ནག་ལ་འགྲོ་ཡ་རག་པ་ཡིན་ན་ང་འགྲོ་གི་ཡིན་གསུངས་ཡོད་རེད། ཡིན་ནའི་ང་གཏན་སྡོད་བྱེད་ཐུབ་ཀྱི་མ་རེད་ད། ག་རེ་ཟེར་ན་རྒྱ་ནག་ག་རེ་ལབ་ཀྱི་ཡོད་ཟེར་ན། རྒྱལ་བ་རིན་པོ་ཆེ་ཆིབས་བསྒྱུར་གནང་བ་ཡིན་ན་གཏན་དུ་བཞུགས་དགོས་ཀྱི་ཡོད་ཟེར་གྱི་ཡོད་རེད། ཕ་གིར་གཏན་སྡོད་ཡོང་གི་མ་རེད་ཟེར་ནས། འདི་སྐུ་མདུན་རང་ག་རེ་རྒྱུ་མཚན་ག་རེ་ཟེར་ན་རང་དབང་མེད་པ་གསུང་ཡ་དེ་རེད་ད། ཧ་གོ་སོང་ང་། མི་ལ་འགྲེལ་བཤད་རྒྱག་དགོས་བྱུང་ན་འོ་འདུག་སེ་འགྲེལ་བཤད་རྒྱག་དགོས་ཀྱི་རེད། གཉིས་པ་དེ་རྒྱ་ནག་གཞུང་ག་རེ་ཟེར་ན་གསེར་བུམ་དཀྲུག་དགོས་ཀྱི་ཡོད་རེད་ཟེར་གྱི་ཡོད་རེད། 1793གྱི་སྔོན་ལ་རྒྱལ་བ་སྐུ་ཕྲེང་བརྒྱད་བྱུང་ཟིན་པ་རེད་ད། 1793གྱི་སྔོན་ལ་རྒྱལ་བ་སྐུ་ཕྲེང་བརྒྱད་བྱུང་བཞག་པ་འདི་གའི་ཚང་མ་རྒྱལ་བ་རིན་པོ་ཆེ་མ་རེད་པས་ནི། ཨ་ནི་གསུམ་པ་དེ་རྒྱ་ནག་གཞུང་ག་རེ་ལབ་ཀྱི་ཡོད་རེད་ཟེར་ན། ཨ་ནི་ཡང་སྲིད་ངོས་འཛིན་འདི་མཐའ་མའི་གི་ཨ་ནི་ཅིག་ངོས་འཛིན་བྱེད་ཡ་དེ་རྒྱ་ནག་གཞུང་ལ་ཡོད་ཟེར་ནས་དེ་ལབ་ཀྱི་ཡོད་རེད་བ། བྱས་ཙང་འདི་རྒྱ་ནག་གཞུང་ཆོས་ལ་རྩ་བ་ཉིད་ནས་ཁས་མི་ལེན་མཁན་ཅིག་གིས་ཨ་ནི་འདི་ག་འདྲ་བྱས་ནས་འགན་འཁྱེར་ཐུབ་ཀྱི་རེད་ཟེར་ཡ་དེ་རེད། སྐུ་མདུན་བཀའ་ག་རེ་གནང་གི་ཡོད་རེད་ཟེར་ན། གལ་སྲིད་རྒྱ་ནག་གིས་དངོས་གནས་དྲང་གནས་ཡང་སྲིད་རྩད་གཅོད་བྱེད་ཡ་ལ་ཡ་ད་ནང་ཆོས་ལ་དོ་སྣང་ཡོད་ན། ཡང་སྲིད་རྩད་གཅོད་བྱེད་ཡ་ལ་དོ་སྣང་ཡོད་ན་ནང་ཆོས་ལྟ་དགོས་རེད་གསུངས། ག་ཚོད་ནང་ཆོས་ལྟ། སྐྱེ་བ་སྔ་ཕྱི་ལ་ཁས་ལེན་བྱ་དགོས་རེད་མ་གཏོགས་སྐྱེ་བ་སྔ་ཕྱི་ལ་ཁས་ལེན་མ་བྱས་པའི་ཡང་སྲིད་ཨ་ནི་རྩད་གཅོད་བྱེད་ཡ་དང་ཡང་སྲིད་ངོས་འཛིན་བྱེད་ཡ་དང་དེ་ཚོ་ཚང་མ་དེ་ཡོང་ཡ་ག་རེ་ཡོད་མ་རེད་པ། 달라이라마 존자님은 중국이 진정으로 환생 문제에 관심이 있다면 먼저 불교를 공부하고 전생과 내생의 개념을 이해해야 한다고 강조했습니다. 중앙티베트 행정부는 나그푸르에서 96세의 나이로 별세한 판디타 프라밀라 다멘타 라시트라이 세계바의 전 회장이자 티베트의 확고한 지지자의 별세에 애도를 표했습니다. 불교 전통에 따라 중앙티베트 행정부에 대표하여 돌마 ꓙ리 장관은 프라밀라 다이를 위해 달라이라마 숭하의 축복과 기도를 구했습니다. 중앙티베트 행정부 티베트 박물관은 7월 19일부터 8월 2일까지 라닥에서 달라이라마 숭하의 전기라는 제목의 제2차 순회 전시를 개최했습니다. 이번 전시는 달라이라마의 생애, 업적, 세계 지도자들과의 만남, 상혼, 칼라차크라 전수, 주요 서원, 저서 등 주제로 구성되었습니다. 이번 전시는 7월 19일부터 25일 잔스칼에서 시작되었고 7월 26일부터 8월 2일까지 레 네 곳에서 이어졌습니다. 7월 26일에는 중앙티베트 행정부 지도부가 7월 27일에는 체코 공화국 대통령 페트르 파벨과 대표단이 전시회를 관람했습니다. 티베트 박물관은 달라이라마에 관한 두 편의 영화와 환생 확인 과정을 다룬 애니메이션 보석을 찾아서도 상영했으며, 전시회는 다양한 연령대의 관람객들의 큰 관심을 받았습니다. 지난주 자비의 해 기념하여 브라질 티베트 사무소는 벨기에 우정공사와 함께 달라이라마 성하의 생애와 업적을 기리는 기념 우표를 출시했습니다. 이 우표는 자비의 해 기간 동안 모든 공식 및 공개 서신에 사용될 예정입니다. 링첸 겐캉 대표는 이를 통해 자비의 메시지를 널리 전하려는 노력이라고 밝혔습니다. 제네바 티베트 사무소에 관한 내 체코 대사관의 달라이라마 성하와 바칠라브 하벨의 우정을 담은 책을 배포 중입니다. 또한 캔버라 티베트 사무소와 호주 티베트 위원회는 호주 전당 티베트 의원단 및 고위 인사들을 위한 만찬 리셉션을 공동 주최했습니다. 주빈 샤론 클레이턴 하원 부의장은 성하와 만남을 회상하며 비폭력과 평화에 대한 헌신을 높이 평가했습니다. 한편 네팔의 남겔 고등학교는 교내 문화 경연 대회를 통해 성하를 기렸습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.